सो कृष्ण वालेकुम नमस्ते सत्यकालीन वेलकम टू माय यूट्यूब चैनल आई होप ब्लॉग जेतु की दुनिया नुबो आइको गेम पतस ल जेतु बहुत एम्बियंस बहुत धुनिया ऊपर नेचुरल फाइव शॉट जेतु लास्ट दिन तो आपन लोग इटा हासिल हेतु कैंप पर आ माने वन डे स्टे छले एतु कैंप पर आ वन डे स्टे जेतु आज गोइसु आज गोट गोइसु पेंगोंग लेक जेतु आज गोइसु पेंगोंग लेक और जेतु बैड न्यूज जेतु पेंगोंग लेक रास्ता ओवरफ्लो ओवर वाटर क्रॉसिंग कारण रास्ता अलग मैं टूरिस्ट बेक को दी से सौ जो आम रात ऊल्सा पाती से साढ़े छा पाती से विकास रेडी टू गो तो जी रेडी हलो ब्रेकफास्ट करम बहुत धुनिया हस्पिटेलिटी जी बहुत धुनिया हस्पिटेलिटी से आप लोग मोर केम्प तो देखा दी डिस्क्रिप्शन लिंक नम्बर तो दिए थको अलग हम लोग डिस्काउंट पाई जाके जी भाई जी कल बहुत धुनिया हेल्प कर बहुत हस्पिटेलिटी दिखे थैंक यू सो माच और आएगा अगर कोई आने से आप लोग डिस्काउंट दे देना हाँ नुबरा के कैंप का नाम क्या था नुबरा वैली इको कैंप सोके नुबरा वैली इको कैंप नुबरा सामार कैंप अपने बहुत धुनिया एम्बेसी बहुत धुनिया हस्पिटेलिटी दिए निजर घर निचि फील कर डेस्क्रिप्शन लिंक तो नम्बर तो दिया थको अपने आक कन्टेक्ट कर एने तो 2500 पार ना आप लोग कम कर दी है कि नहीं चलो गुवाहाटी आने से मिट करेगा जी ऊल्ह दिल बिस्मिल्लाह बाय बाय जी मोर आगत तेल ना 100 किलोमीटर जा पारिम तार आगत भरा लो इतना मैं पेट तो दूटा आने भरा लो अभी जब लगे ओके जी 50 किलोमीटर अहर पिछड़ा पेट्रोल पाम आज पेट्रोल पाम फ्यूल ना कि पेट्रोल पाम फ्यूल आज जी डिस्क्रिट एटा पेट्रोल पाम आए सो इतना भरा ला जी दूटा वाटर क्रॉसिंग बहुत डांडा डांडा वाटर क्रॉसिंग सफल एवरेज जो घूरी जब नागे आगत जब लगे पेंगोंग लेक सके जीतु गोटेक बैक भरा लीस फ्यूल टेंक और जीतु मैं टेंकी फुल कर ना मैं 800 টাকা তেল ভরা সমন ভেজাতে যেই কেনার 500 টাকা তেল সুমাই লিছি কারণ ইন কেস যদি খালি হয় তাহলে ইউজ করবো পারিম আর যেহেতু দুটা দুটা ওয়াটার ক্রসিং পাম্প বহু ডেঞ্জার ওয়াটার ক্রসিং পাম্প সো আপদ গে আছো না সো ফিল তো লাগিব বা সেইকাৰণে যেই কেন ভরা দিছো আর গোটেকটা ট্যাঙ্কি ফুল করবো দিয়া নাই কিন্তু ট্যাঙ্কিতকে 1 লিটার 2 লিটারকে কমাই কেনে ফিল হয়েছে सो तो आप ट्राई कर दिए टेंकी फुल कर अक्सिजेन तो कारण सके जीत ऊपर गलेगा खारदुंगला पास और आम जीत तले गए पेंगोंग लेक 3D और रास्ता आप देखा पासे कि रास्ता बहुत डेन्जार रास्ता और जीतु पूरा कन्सनट्रेट चल इवेन कर आप बाली ए बाली बिस्मिल्लाह रहमान रहीम ये तो एक नगत आ पामे और जीतु इतना अलग आगत निज़ पाल मैं उज्जवल दाय जीत ऑल इंडिया ग्रुप आसे पेंगोंग लेक वाटर क्रॉसिंग आसे हेतु बहुते पानी लेवल तो बहुते बाढ़ गई है मैं टेंकी लगे आरोप पानी हेनक बाढ़ गई है
সেইটো কাৰণে 9টা আগত পুলিচকেইটা মানে ৰিক্স ল'ব দিয়া নাই, মানে বাইক চাইক চাই যাব দি আছে। চাওঁ কি হয়, কিন্তু গ'লে ভাল লাগিলে হয়। এতিয়া চাওঁ কি হয় গম পা, পানী লেবেলটো বহুতে বাঢ়ি গৈছে আৰু বিকাশ দান্তে আমাৰ বেক চাইডে আছে, তাৰ ফিল ভৰাই আছিলে মানে বেলেগ ৰুটেদি গ'লে। সিহঁতে তিনিজন বিকাশ দান্তৰ লগত আছে, গুৰুংদা, নয়ন আৰু বিকাশ দান্তে একেলগে আছে, আৰু আমি, মই, সুমন ভাই, উজ্জ্বল দা একেলগে আছোঁ। আমি কৈছোঁ যে আমি পাৰ হৈ লওঁ ৱাটাৰ ক্ৰছিং, তেতিয়া আমি হেল্প কৰিব পাৰিম, নহ'লে একেলগে পাৰ হ'লে পচিবল নহয়, যিহেতু আমাৰ উজ্জ্বল দা আছে, যিহেতু বহুত এক্সপিৰিয়েঞ্চ লোৱা মানুহ হয়। আৰু মোৰো এটা ৱাটাৰ ক্ৰছিং পাইছোঁ, আৰু এইটোতো একো নহয়, আগত আপু ডাঙৰ ৱাটাৰ ক্ৰছিং আছে, এনেকুৱা ৱাটাৰ ক্ৰছিং আছে, পানীৰ নিচিনা পৰা বৈ গৈ আছে। অ' মাই গড, দেখা পাইছে আপোনালোকে কি ধুনীয়া চাই চাই নেচাৰেল গডছ। আৰু টুকলু মুকলু ৱাটাৰফল, টুকলু মুকলু ৱাটাৰ ক্ৰছিং, আৰু যিহেতু এইকেইটা একো নহয়, আগত আৰু আছে, যিহেতু বলব গলি আছে আৰু ৱাটাৰ ক্ৰছিঙৰ পানী লেভেল বাঢ়ি আছে। চ আৰু এটা পালোঁ ৱাটাৰ ক্ৰছিং, অ মাই গড, এইটো পানী বেছি আছে, বিছ মিনিট এইবি পুতককৈ মাজি খুবাই গ'লো, খুবাই গ'লো। ওহ পাৰে, মোৰ এটা সপোন আছিলে এনেকুৱা পাহাৰৰ মাজত বাইক চলোৱা, আজি সপোনটো পূৰা হৈ গ'ল ফাইনেলি। মানে বহুত ভিডিঅ'ত চাই থাকোঁ, কে টি এম অফিচাৰত বহুত ভিডিঅ' এনেকুৱা চাই থাকোঁ, এনেকুৱা পাহাৰৰ মাজেদি পূৰা ধুনীয়াকৈ এনেকুৱা বাইক লৈ লৈ গৈ থাকে, আৰু আজি মোৰ সপোনটো পূৰণ হৈ গ'ল। থেংক ইউ চ' মাছ, লাভ ইউ, লাভ ইউ অল। এটা ক্ৰছিং পালোঁ, অ মাই গড, অ ঠাণ্ডা, তাত গোটেই পানী সোমাই গৈছে, আৰু যি ঠাণ্ডা, বাপৰে বাপ, পানীটো ভাবিছোঁ ওলাই ল'ম কিন্তু আগত আৰু ৱাটাৰফল পাম, সেইটো কাৰণে ৱাটাৰফলকে এণ্ড কৰি লওঁ, তাৰপিছতে পানী ওলাম, আৰু যি ঠাণ্ডা। চকে যিহেতু এটা পাৱনে ব্ৰেক লৈছিলোঁ, যিহেতু ৰাতিপুৱাই ওলাই আহিছিলোঁ, আৰু গুৰুংদাহঁতো আহি পাইছে, গুৰুংদাও আহি পাইছে, বিকাশ দাদা সকলোকে আহি পাইছে, যিহেতু আগত বহুত ডাঙৰ ডাঙৰ ৱাটাৰ ক্ৰছিং আছে, সেইকাৰণে একেলগে যাম। আৰু এতিয়া অলপ গাটো ভাল লাগিছে, যিহেতু অলপ টোপনি মাৰিলোঁ, মেগী খালোঁ, চাহ খালোঁ, কফি, ব্লেক টি খালোঁ, আবি হগানা আছিলে মজা। গুৰুংদা ব, কিবা খালিনে নাই? লেক আছে 90-80 কিলোমিটাৰ আছে, আৰু যিহেতু চবকে লগ পালোঁ, আৰু যিহেতু মোৰ বেক পেইন হৈছিলে অলপ, উদ্দালে মজাকে মাছাজ এটা দি দিছে, এতিয়া বেক পেইন মজা হৈ গ'ল, ঠিক হৈ গ'ল। যিহেতু দেখা পাইছে যি ৰাস্তা, অফ ৰোডিং ৰাস্তা, আৰু আপোনালোকৰ বেবী ব কে টি এম ডিউক 390 ইনকেট বহুত ভাল পাৰফৰ্মেঞ্চ দি আছে, লাভ ইউ বেবী। আৰু যিহেতু বেছি দূৰ নাই আৰু, আৰু যিহেতু পূৰা ডাউন এইটো টাইপৰ বস্তুটো, আৰু চব শিল ভালকৈ যাব লাগিব, আচলি মজা ইয়াতে পাইছোঁ আমি। কোনটো ন
Bismillahirrahmanirrahim. Gurunda, Parisa Puni, love you. Larka beautiful ka guys yo aaj jehetu shohot ke danger gitti fastest pani আর ওটা বাতাগোসিং আছে খুড়মুড় বাতাগোসিং Oh my god, jehetu aji amar din tu water crossing aru off-roading, water crossing aru off-roading e gaituk jabo diu. Jua. Jehetu finally ami ahi palu Pangong Lake apalake ahak tu blue dekha paise blue sky ar blue water ji combination oh my god jehetu ala bhut deri hola rati pa ulai sei sob tayar hoye ase hetu karone ami cottage bisari isu jehetu amar cottage book nai ar at cottage pa tu bhute tan ke mane bhut tourist aise ar jehetu rasta block hoye geche hetu karone jcb e rasta বনাই আছে দেখা হয়েছে রাস্তা ব্লক ও মাই গড আর যেহেতু জেসিবি পর রাস্তা খুলে দিছে মানে গোটা রাস্তা বন্ধ হয়ে গেছিল এবার বালিবুর সাইড করে করে রাস্তা খুলে দিছিল গুড জব আর ইমান কষ্ট করে সব মুখ সুখ ঠোলা সুলা সঁচাকে দেখিয়ে বেয়া লাগে কিন্তু সেলুট ওকে যেহেতু ফাইনালি পেংগং লেক আহি পালো আর অফ রোডিং আসলে ওয়াটার ক্রসিং আসলে পুরা বডি পুরা পেন হয়ে আছে আর যেহেতু দুই ঘন্টা ধরে আমি রুম বিচারিলো মানে পেংগং লেক কিন্তু ফাইনালি পাই গেলো আপনাদের নেক্সট ভিডিও গম পাবো আমি কোনো রুমত আছো আর ইয়াত আমি গোটেকিটা বিকাশ দা আমি গোটেকিটা ইয়াত সাহা আছো যেহেতু আহিয়ে রুম পায় যেহেতু আহিয়ে খুই গেছো ধুনিয়াকে তো আজি কারণে এইখিনি আছে যদি ভিডিওটো ভাল পাইছে লাইক শেয়ার সাবস্ক্রাইব কৰিব আর ৰখিব নেক্সট ব্লগ কাৰণে আপোনালোকে মৰম দি গৈ থাকিব আৰু অল ইজ ওয়েল বাই বাই লাভ ইউ